이거 하나면 자취방도 호텔 된다. 자취생 냉장고 꼭 커야만 할까? 매일 열지도 않는 냉동실에 라면 봉지만 굴러다닌다면 이거 완전 공간 낭비죠. 그래서 요즘 드는 건 딱 필요한 만큼만 담기는 1인용 미니 냉장고, 냉장 기능만 집중해서 전기세는 낮추고 공간은 절약. 침대 옆 협탁처럼 두면 밤에 물 마시기 딱 좋아요. 디자인도 심플해서 인테리어 포인트로도 굿. 자취 시작했거나 서브 냉장고 찾고 있다면 이건 솔직히 선 넘게 편함.